おはようございます。다니엘서 4장을 보겠습니다. ダニエル記の4章を見ます。 다니엘서 4장 28절부터 읽겠습니다. ダニエルの4章の28節から見たいと思います。 이 모든 일이 다 나 느부갓네살 왕에게 임하였느니라. このことが皆ネブカデネザル王の身に起こった。 12달이 지난 후에 내가 바벨론 궁 지붕에서 거닐새 12ヶ月の後、彼がバビロンの王の宮殿の屋上を歩いていた時、 나 왕이 말하여 가로되 이 큰 바벨론은 내가 능력과 권세로 건설하여 나의 도성을 삼고 이것으로 내 위엄의 영광을 나타낸 것이 아니냐 하였더니 王はこう言っていた。この大バビロンは私の権力によって王の家とするために、また私の意向を輝かすために私が建てたものではないか。 이 말이 오히려 나 왕의 입에 있을 때에 하늘에서 소리가 내려 가로되 느부갓네살 왕아 내가 내게 말하노니 나라의 위가 내게서 떠났느니라. この言葉がまだ王の口にあるうちに天から声があった。ネブカデネザルをあなたに告げる。国はあなたから取り去られた。 내가 사람에게서 쫓겨나서 들짐승과 함께 거하며 소처럼 풀을 먹을 것이요 이와 같이 7대를 지내서 지극히 높으신 자가 인간 나라를 다스리시며 자기의 뜻대로 그것을 누구에게든지 주시는 줄을 알기까지 이르리라 하더니 あなたは人間の中から追い出され、野の獣と共に住み、牛のように草を食べ、こうして7つの時があなたの上を過ぎ、ついにあなたは糸高き方が人間の国を支配し、その国を見心にかなう者にお与えになることを知るようになる。 그 동시에 이 일이 나 느부갓네살에게 응함으로 내가 사람에게 쫓겨나서 소처럼 풀을 먹으며 몸이 하늘 이슬에 젖고 머리털이 독수리 털과 같았고 손톱은 새 발톱과 같았느니라. この言葉は直ちにネブカデネザルの上に成就した。彼は人間の中から追い出され、牛のように草を食べ、その体は天の露に濡れて、ついに彼の髪の毛はワシの羽のようになり、爪は鳥の爪のようになった。 그 기한이 참에 나 느부갓네살이 하늘을 우러러 보았더니 내 총명이 다시 내게로 돌아온지라. 이에 내가 지극히 높으신 자에게 감사하며 영생하시는 자를 찬양하고 존경하였노니 그 권세는 영원한 권세요 그 나라는 대대에 이르리로다. その期間が終わった時、私、ネブカデネザルは目を上げて天を見た。すると私に理性が戻ってきた。それで私は意図高き方を褒めたたえ、永遠に生きる方を賛美し褒めたたえた。その主権は永遠の主権。この国は余裕限りなく続く。 땅의 모든 거민이 없는 것 같이 여기시며 하늘의 근사에게든지 땅의 거민에게든지 그는 자기 뜻대로 행하시나니 누가 그의 손을 금하든지 혹시 이르기를 내가 무엇을 하느냐 할 자가 없도다. 地に住む者は皆亡き者とみなされる。彼は天の軍勢も地に住む者も御心のままにあしらう。見てを差し押さえてあなたは何をされるのかという者もいない。 그 동시에 내 총명이 내게로 돌아왔고 또 내 나라 영광에 대하여도 내 위엄과 광명이 내게로 돌아왔고 또 나의 모사들과 관원들이 내게 조회하니 내가 내 나라에서 다시 세움을 입고 또 지극한 위세가 내게 더하였느니라. 私が理性を取り戻したとき、私の王国の光栄のために私の意向も輝きも私に戻ってきた。私の顧問も貴人たちも私を迎えたので、私は王位を確立し、以前にも増して王位なるものとなった。 그러므로 지금 나 느부갓네살이 하늘의 왕을 찬양하며 칭송하며 존경하노니 그의 일이 다 진실하고 그의 행하심이 의로우심으로 무릇 교만하게 행하는 자를 그가 능히 낮추심이니라. 今私ネブカデネザルは天の王を賛美し、あがめを褒めたたえる。その御業はことごとく真実であり、その道は正義である。また高ぶって歩む者をへりくだったものとされる。 오늘의 주제는 이제 시인입니다. 시인. 今日の主題は善人です。 그러니까 이제 인정하는 거죠, 이제. ですから認めることですよね。 이제 우리가 구원받을 때 죄인임을 인정하지 않으면
구원받을 수 없어요. 私たちが救いを受けるときに罪人であることを認めなければ救われることはできません。 아, 우리가 아담 안에서 죄인이 됐구나 하고 이제 그 말씀을 인정할 때 이제 복음을 받아들일 수가 있거든요. 私たちがアダムの中で罪人になったんだなということをこの認めるときに救いを受けることができるんですね。 여러분들은 이제 신앙생활을 하면서 야, 너 교만하다 이런 얘기를 들어본 적 있습니까? 皆さんは信仰生活をしながらあなたは高慢だ、そういう話を聞いたことありますか？ 아, 들어본 적이 있네요. 聞いたことがありますね。 또 너는 자기중심적이다. またあなたは自己中心的だ。 너는 다른 사람을 배려하지 あ 않는다. なたは他の人を配慮しない。 너는 남의 이야기를 듣지 あ 않는다. なたは他人の話を聞かない。 너의 주장만 하고 あ 있다. なたの主張だけしている。 뭐 이 세상 살아가는 동안에 이런 얘기들을 이제 들어봤을 거예요. この世を生きていく中でこういった話を聞いたことがあるはずです。 그런 얘기를 들으면 이제 인정하고 싶지 않은 거예요. そういう話を聞くと認めたくないんですね。 사람들이 저에게 너는 키가 작다 그래요. 人々が私にあなたは背が低いと言います。 사실이잖아요. 事実ですよ 근데 ね。 기분이 나쁜 でも 거예요. 気分は良くないんですね。 인정하지 않은 거예요. 認めないんですよね。 야, 그럼 니하고 나하고 키 차이가 그럼 1m 이상이 じゃあ 나냐? あなたと私の身長の差が1メートル以上にもなるのか。 네가 키가 크면 뭐 나보다 1m 이상 큰 거 あなた 아니잖아. が私より大きいからといって1メートルも大きいわけではないでしょう。 우리 교회에서 로미가 참 키가 크거든요. 私たちの教会でロミが背が高いんですね。 그래 사다리가 필요 없을 때가 で 있어요. すからはしごが必要ない時があります。 그래 이제 높은데 물건을 내릴 때 로미 빨리 와. 高いところのものを下ろす時にはロミ早く来て。 근데 이제 문이 낮은 곳에 로미는 허리를 구부려야 돼요. でも低いところではロミは腰を曲げないといけないんですね。 우리는 구부릴 필요가 없어요. 私たちは低くする必要、曲げる必要はありま 이제 せ 뭐 ん。 그냥 이렇게 들어가면 되는 거예요. ただこう入ればいいんですね。 자, 키가 작은 사람에게 이제 키가 작다라면 화가 난다는 거죠. 背が低い人に背が低いと話をすると腹が立つんですね。 이제 인정하기 싫은 もう 거예요. 認めたくないんですよね。 시인하기 싫은 거예요. 善人したくないんですね。 여러분들도 이제 그런 마음이 있습니까? 皆さんもそういう心がありますか？ 너는 あな 교만하다. たは高慢だ。 나만 교만해? 너는 교만 안 해?私 이렇게 だけ 이제 맞받아치고 싶은 거예요. 私だけ高慢なの。あなたは高慢じゃないの。そうやってもう話したいんですよね。 당신은 한 번도 마음을 꺾은 적이 없어. あなたは一回も心を折ったことがない。 너는 그럼 꺾은 적이 있어? じゃああなたは折ったことあるの。 그러니까 인정하기 이제 싫은 거예요. だから認めたくないんですよね。 근데 다른 사람의 이야기를 들었을 때 しかし他の人の話を聞いたときに、 그래 형제 말이 맞아. そうだ、兄弟の話が合っています。 나 교만해. 私は高慢です。 내가 보니까 내가 참 자기중심적인 사람이야. 私が見ると自己中心的な人でした。 진짜 내가 깊이 생각해 보니까 남의 얘기를 잘 안 듣는 사람이야. 私が深く考えてみると他の人の話をよく聞かない人です。 그렇게 이제 시인할 때 변화가 이제 시작이 되는 거예요. そのように是認するときに変化が始まるんです。 그러니까 하나님을 경외하는 것이 지식의 근본이다. 잠언에 이렇게 기록돼 있어요. 神を仰ぎ見ることが知識の根本だとこの箴言に書いてあります。 근데 일본어 성경에는 하나님을 경외하는 것이 이제 지식의 첫걸음이다 이렇게 이제 돼 있대요. その日本語の聖書ではその神を仰ぎ見ることが知識のためのこの最初の一歩だとこ 자, 書いてあ 하나님이 ります。 두렵다. 神を恐れています。 그런 마음을 이제 가지면서 이제 믿음의 첫걸음을 내딛는 거예요. そういう心を持ってこの信仰の一歩を踏み出すんです。 그러니까 하나님을 두려워하지 않으면 신앙생활을 할 수가 없는 거예요. 神を恐れなければ信仰生活をすることができないんですね。 여러분 주변에서 여러분들에게 이야기를 해주는 사람이 있으면 皆さんの周りで皆さんについて話をしてくれる人がいれば 열받지 말고 腹を立てないで 진짜 고맙다. ありがとうございます。 누가 나에게 이런 얘기를 해주겠나. 誰が私にこういう話をしてくれるだろうか。
내 신앙을 걱정하고 私の信仰を心配して 나를 깊이 생각하니까 이런 얘기를 해주지. 私を深く考えてくれるからこういう話をしてくれるんだ。 자, 아무도 내가 잘못되고 있는데 얘기를 안 해준다면 誰も私が間違ったところに行くのに話をしてくれなければ 내가 이제 타락할 수 있고 私が堕落することができる 죄 し 속에 빠질 수도 罪 있고 の中に溺れることもあるし 또 문제에 빠졌을 때 내가 어떻게 나올 수 ま 있겠는가. た問題に溺れた時に私がどうやって出てくることができるだろうか。 내 주변에 형제자매들이 있어서 私の周りに兄弟姉妹たちがいて 내가 마음이 높을 때, 私の心が高い時に 또 내가 생각이 부족할 때, また私の考えが不足している時に 또 내가 깊이 생각하지 못할 때, また私が深く考えることができない時に 옆에 있는 형제자매들이 하나하나 이렇게 가르쳐 줄 때, そばにいる兄弟姉妹たちが一つ一つ教えてくれる時に 야, 참 あ 고맙다. 本当に感謝だな 이런 얘기하기 힘들 텐데, こういう話をするのは難しいはずなのに 나에게 이런 얘기를 해서 진짜 고맙다. 私にこういう話をしてくれてありがたい 그러면서 인정하고 시인하게 될 때, そうやって認めて善人するようになる時に 이제 변화가 시작된다는 거예요. 変化が始まるということで 그 す 변화의 첫걸음을 내딛게 되는 거예요. 変化の最初の一歩を踏み出すようになるということです 한국에 이제 몸에 장애를 가진 형제님이 이제 한 분 계세요. 韓国に体に障害を持った兄弟が一人います 그 이제 양손을 쓸 수가 없는 거예요. 両手を使うことができないんですね 자기 다리로 이제 이제 일어나서 걸어갈 수도 없고 自分の足で多分歩くこともできないし 태어날 때부터 이제 장애를 가지고 태어나게 된 거예요. 生まれた時からこの障害を持って生まれたんです 그 아버지가 아들을 이렇게 보니까 참 가슴이 답답한 거예요. 父が息子をこう見るとその胸が痛いんですね 야, 지금은 부모가 있으니까 우리가 도와주면 되는데 今は親がいるからもう助けてあげればいいけれど 우리가 언제까지 자식 옆에 있을 수는 없다. 私たちがいつまでもこの隣にいることはできない 결국은 자식을 남겨두고 우리 부부가 이 세상을 떠나갈 텐데 結局はこの子を置いてこの世を去ることになるけれど 걷지도 못하고 양팔을 쓸 수도 없고 歩くこともできないし両手を使うこともできないし 평생 어떻게 자식을 도와줄 수 있겠는가. 一生どうやってもう子供を助けてあげることができるだろうか 아버지가 숟가락을 가져와서 발에 꽂아준 거예요. 父がこのスプーンを持ってきてはそのこの足指にこうはめてあげたんです 그래, 네가 양팔을 쓸 수 あ 없으니까 なたが両手が使えないから 오늘부터 내가 숟가락을 네 발에 꽂아줄 거야. 今日からはあなたの足指にこのスプーンをこう刺してあげる 그래도 다리는 자유로우니까 それでもこの足は自由だから 네가 이 숟가락을 사용해서 오늘부터 밥을 먹도록 あ 해라. なたがこのスプーンを使って今日からご飯を食べるようにしなさい 여러분, 손으로 밥을 먹는 것도 쉽지 않은데 手でご飯を食べることも簡単じゃないのに 발가락에 숟가락을 꽂아서 밥을 먹는 거는 얼마나 어려운 일이겠습니까? 足指にこのスプーンをこうやってはめてはそれでご飯食べるということがどんなに大変でしょうか 근데 아버지가 아들의 장래를 깊이 생각한 거예요. しかしこの父がこの息子の将来について深く考えたんですね 그때부터 이제 발에다가 숟가락을 꽂고 밥을 먹는데 その時からこの足指にこのスプーンをはめてそれでご飯を食べるんですけ 이제 れ 막 ど 발가락에서 숟가락이 빠지고 その足指からスプーンが取れたり 밥이 쏟아지고 ご飯がこぼれたり 국을 떠서 마시는데 쏟아지는 거예요. スープをこう飲むんですけれどもこれがこぼれてしまうんですね 얼마나 슬프고 얼마나 어렵겠습니까? どんなに悲しくて難しいでしょうか 근데 나는 너를 이제 도와줄 수가 없다. しかし私はあなたをもう助けてあげることはできない 언제까지 내가 네 옆에 있을 수가 い 없으니 つまでもあなたの隣にいることはできないから 네가 오늘부터 발가락으로 밥을 먹도록 あ 해라. なたは今日からその足指でご飯を食べるようにしなさい 이제 한 달이 지나고 1년이 지나니까 1ヶ月が経って2ヶ月が1年が経つと 이제 막
할 수 있게 된 거예요. 上手にこうなったんですね。 제가 그 얘기를 들으면서 아버지가 참 생각이 깊었구나. 私がその話を聞きながら、父がとても考えが深かったんだな。 아버지가 아들에게 참 좋은 일을 가르쳐 주셨구나. その父が息子に良いことは教えたんだな。 그 사실을 이렇게 생각하면서 その事実をこう考えながら、 제가 좀 이렇게 생각할 수 있는 시간을 갖게 됐거든요. 私がこう考えることができる時間を持つようになったんですね。 어느 날 이제 어그적 하면서 이제 학교를 가는데 そのある日この学校にこう行き始めるんですけれど、 친구들이 막 놀리는 거예요. 友達がずっとこういじめるんですね。 야, 이 병신아, このアホ、 이 걷지도 제대로 못하는 게 まともに歩けないやつが、 그래, 이거 왜 그러는지 몰라요. そのなぜそうするか分かりませんが、 그러니까 아담의 후손으로 태어나서 이지매하는 게 하여간 길이 난 것 같아요. アダムの子孫として生まれたからいじめるのにはもう本当に道がもうよく通ってるようです。 하여간 행악의 종자가 맞긴 맞는 모양. 悪を行う種だとこう合っている気がします。 그러니까 늘 이제 학교 가서 괴롭힘을 당하는 거예요. ですから学校に行くといつもいじめられるんですね。 이제 몸도 장애가 있고 体にも障害があって、 학교를 가면 아이들이 괴롭히고 学校に行くと子供たちがいじめ 늘 て、 병신이라는 이야기를 듣는 거예요. いつもこうアホだとこう障害者だと聞くんです막 그 ね。 얘기를 들을 때마다 막 억울하고 분한 거예요. そういう話を聞くたびにこのもう腹が立って막 怒るんで 그들을 す。 향해서 미운 마음이 일어나고 彼らに対して憎い思いが生じて、 자 건강하면 막 죽이고 싶은 もう 거예요. 健康であればもうその子たちをもう殺してしまいたい思い 그러나 がす 이제 るん 어느 で 날 학교에서 돌아와서 거울 앞에 이렇게 す。 섰는데 しかしある日学校から帰ってきて鏡の前に立ったんですけれど、 자기의 모습을 거울을 통해서 본 거예요. 自分の姿を鏡を通してもう発見したん 이제 です。 막 입이 돌아가고 もう口が、ね、曲がっていて、 사지가 이제 막 이렇게 이제 비틀어져 있고 その体中がこうねじ曲がっていて、 그래 거울에 비친 자기 모습을 보면서 鏡に照らされた自分自身を見て、 이야 내가 병신이 맞구나. 私がもう障害者であっているんだな。 내가 정상이 아니구나. 私が正常ではないんだな。 친구들의 말이 틀린 게 아니구나. 友達のこの話が間違っているのではないんだな。 병신을 보고 병신이라고 말하는데 その障害者を見て障害者だというのに、 난 왜 친구를 미워하고 억울하고 분한 마음을 가졌지? 私はどうして友達を憎んでもう憤ったりしていたんだろ 야 내가 병신이 う。 맞다. 私が障害者であっている。 그러면서 그것을 인정하게 된 거예요. そうやってそれを認めるようになったんです。 나는 병신이야 이렇게 시인하게 된 거예요. 私はもう障害者であっていると自認するようになったんです。 그리고 학교를 간 거예요. そして学校に行ったんですね。 그래 이제 휠체어를 밀고 앞에 나가서 それでその車椅子を使ってこの前に出て行っては、 친구들아 내가 너희들에게 하고 싶은 말이 있다. みんな私がこうしたい話があります。 갑자기 앞에 나가서 이야기를 하니까 急に前に出て行っては話をするから、 다 이제 조용하게 이야기를 듣는 거예요. みんな静かにこう話を聞くんですね。 너희들이 말한 것처럼 나는 병신이 맞다. あなたたちが話すように私は障害者であっています。 내가 어제 거울을 보니까 입은 삐뚤어지고 昨日私が鏡を見るともう口は曲がっていて、 몸이 다 이렇게 비틀어져 있는 걸 보니까 体中がねじ曲がっているのを見ると、 너희들 말처럼 나는 병신이 맞아. あなたたちが言うように私は障害者であっていま 내가 す。 병신이니까 너희들이 나를 도와줘야 돼. 私は障害者だからあなたたちが私を助けてくれないといけません。 난 은혜를 입고 싶어. 私はこう恵みを受けたいです。 아이들이 갑자기 조용해지면서 子供たちがみんな静かになって、 야 우리들이 잘못했구나. 私たちが間違っていたんだな。 친구는 얼마나 어려웠을까. この子はどんなに大変だったんだろ 근데 う。 우리가 왕따를 시키고 でも私たちがいじめをして、ひ 심한 말을 했구나. どい話をしたんだな。 그때부터 그 학교에 놀라운 일이 일어난 거예요. その時からその学校に驚くことが起き始めたんです。 야, 내가 네 가방 들어줄게. 私があなたのカバン持ってあげるよ。 고마워. ありがと 야, 내가 네 휠체어 う。 밀어줄게. 私があなたの車椅子を押してあげるよ。 그때부터
왕따가 끝이 났다 그러는 거예요. その時からそのいじめが終わったというんですね。 지금은 이제 발가락으로 밥을 먹고 今はその足指でご飯を食べて、 발가락에다 붓을 꽂아가지고 그림을 그리고 足指にその筆をつけてはそれで絵を描いて、 또 시를 쓰는 거예요. そしてまた詩を書くんですね。 그래, 이 형제가 어느 날 구원을 받게 됐는데 この兄弟がこのある日救いを受けるようになったんですけれど、 구원을 받기 전에는 술을 이렇게 마셨다 그러더라고요. 救いを受ける前はお酒を飲んでいたんだそうです。 근데 구원을 받고 し 나니까 かし救いを受けてからは、 하나님이 내게 은혜를 베풀어 あ 주셨구나. 神様が私に恵みを施してくださったんだな。 마음이 평안한 거예요. 心が安らかなんですね。 나 같은 사람이 구원을 받아서 교회 안에 있구나. 私のような人が救いを受けて教会の中にいるんだな。 하나님은 날 사랑하셨구나. 神様は私を愛されたんだな。 막 교회 안에 있는 게 너무 행복한 거예요. 教会の中にいるということがとっても幸せなんです。 이 형제가 받아들이기 어려웠지만 この兄弟が受け入れるのが難しかったけれど、 정말 자기 몸에 장애가 있어서 어려움이 많았지만 自分の体に障害があって困難なことが多かったけれど、 친구들의 이야기를 그대로 받아들여서 友達の話をそのまま受け入れて、 그래 너네들의 말이 そう 맞아. だ、あなたたちの話が正しい。 나 병신이야. 私は障害者だ。 그러니까 나 좀 だ 도와줘. から私を少し助けてください。 나에게 은혜를 베풀어 줘. 私に恵みを施してください。 그렇게 말했을 때 そのように話をしたときに、 모든 친구들이 일을 도와줬다는 거예요. すべての友達がことを助けてくれたというんです。 여러분 변화가 언제 시작이 皆 됩니까? さん、変化がいつ始まりますか？ 정말 내게 드리는 음성을 인정할 때 自分に聞こえる声を認めるときに、 형제가 나에게 해준 말이 맞아. 兄弟が私にしてくれた話が正しい。 자매님이 나에게 해준 말이 맞습니다. 姉妹が私にしてくれた話が正しいです。 제가 진짜 마음이 교만했습니다. 私が本当に心が傲慢でした。 내가 나 자신만 생각했습니다. 私が私自身だけ考えていました。 자기 주장이 강했고 自分の主張が強くて、 다른 사람을 배려하지 않았고 他人を配慮しなくて、 남의 얘기를 듣지 않았습니다. 他人の話を聞きませんでした。 나에게 그런 것이 많습니다. 私にそういうものがたくさんあります。 그 사실을 시인하고 인정할 때 その事実をその前認して認めるときに、 하나님은 그 사람에게 역사하신다는 거예요. 神様はその人に働かれるということです。 여러분 목사가 돼도 皆さんが牧師になっても、 장로가 돼도 長老になっても、 남의 이야기에 귀를 기울이지 않는 사람이 있어요. 他人の話に耳を傾けない人がいるんです。 그러니까 교만한데 교만한 줄 모르는 거예요. だから傲慢だけれど傲慢だと知らないんです。 근데 우리는 모든 사람에게 배워야 하는 마음을 가져야 되고 私たちはすべての人から学ばなければいけない心を持たないといけないし、 정말 사람들이 내게 하는 이야기에 귀를 기울여야 된다는 거예요. 人々が私にする話に耳を傾けなければいけないということです。 그러면 그 얘기를 마음으로 이렇게 받아들일 する 때 とその話を心から受け入れるときに、 자기의 모습이 보이기 시작을 한다는 거예요. 自分の姿が見え始めるんです。 우리가 하나님 앞에 구원을 받으려면 私たちが神様の前に救いを受けるには、 반드시 자기가 죄인임을 시인해야 돼요. 必ず自分が罪人であることを認めなければいけません。 내가 그 형무소에 들어간 적이 없어도 自分が刑務所に入ったことはなくても、 재판을 받은 적이 없어도 裁判を受けたことはなくても、 우리 마음 안에 악한 마음이 있잖아요. 私たちの心の中に悪な心があるんですよね。 악한 생각이 있잖아요. 悪な考えがあるんですね。 음란한 마음도 있고 淫乱な心もあるし、 미움도 있고 憎い心もあるし、 거짓말도 하고 嘘もついたり、 탐심도 품고 もう欲も出したり、 시기하는 마음도 갖고 妬む心も持ったり、 그다음에 욕도 하고 悪口も言ったり、
우리 속에 악이 들어 있다는 것을 인정하고 私たちの中に悪が入っているということを認めて、 하나님 앞에 죄인임을 시인할 때 神様の前に罪人であるということを認めるときに、 예수님의 복음이 우리 마음에 들어오게 되거든요. イエス様の福音が私たちの心の中に入ってくるようになるんです。 여러분 손등과 손바닥은 붙어 있어요. そのもう手のひらと手の甲はこのくっついているんです。 바로 손등 다음에 손바닥이 있잖아요. その手の甲のこのすぐ裏には手のひらがあるんですよね。 죄인과 의인은 이렇게 붙어 있어요. 罪人とこの義人はくっついているんで 그 す。 죄인임을 인정하면 罪人であることを認めれば、 예수님의 십자가의 피로 말미암아 의인이 되는 거예요. イエス様の十字架の血によって義人になるんです。 절대 복음을 들을 때 죄인임을 인정하지 않는 사람은 福音を聞くときに決してこの罪人だということを認めなかった人は、 죽을 때까지 구원을 받을 수가 없다는 거예요. 死ぬ時まで救いを受けることはできないということです。 오늘은 다니엘서 4장 말씀을 읽게 됐습니다. ダニエルの4章の御言葉を読むようになりました。 자, 이 4장 말씀 30절 한번 읽어보겠습니다. 4章の御言葉の30節を見てみます。 나 왕이 말하여 가로되 이 큰 바벨론은 내가 능력과 건세로 건설하여 나의 도성을 삼고 이것으로 내 위엄의 영광을 나타낸 것이 아니냐 하였더니 王はこう言っていた。この大バビロンは私の権力によって王の家とするために、また私の意向を輝かすために私が建てたものではないか。 바벨론 왕이 느부갓네살이에요. バビロンのその王がネブカデネザルなんですね。 막 이제 주변 나라를 정복해서 막 큰 왕국을 건설한 거예요. 周りの国を征服して大きなその王国を築いたんです。 그리고 이제 느부갓네살 왕이 말을 하는 거예요. ネブカデネザル王がこの話をするんですね。 이 큰 바벨론은 내가 능력과 권세로 건설했다. この大バビロンは私の権力によって私が建てたものだ。 나의 도성을 삼고 내 위엄의 영광을 나타낸 거다. その王の家とするために、また私の意向を輝かすために私が建てたものだ。 이 크고 놀라운 일을 누가 했는지 아느냐? この大きく驚くことを誰がしたかわかるか？ 바로 나 느부갓네살 왕이 이 놀라운 일을 하게 된 거다. それはこの私ネブカデネザル王が驚くことをしたんだ。 어느 날 코끼리가 내를 이렇게 이제 건너가는데 ある日その象がこの小川を渡っていくんですけれど、 거기 이제 막 큰 통나무 다리가 하나 있는 거예요. そこにその何か大きなその丸太の橋があったんですね。 그래 이제 이 코끼리가 이제 통나무 다리에 올라가지고 쿵쿵 하면서 이제 통나무 다리를 건너가는데 この象がその丸太のその橋をガンガンとこうやって歩いていくんですけれど、 이제 개미도 이제 저편으로 건너가야 되는 こ 거예요. のアリもこの向こう側に渡っていかなければいけないんですね。 아마 개미도 요지가 있는 모양이에요. おそらくこのアリにも用事があったようです。 그래 하여간 이 개미가 지혜롭잖아요. このアリが知恵があるんですよね。 발 빠르게 이제 이 소의 다리를 타고 올라간 거예요. だから早くこの象の足を伝っては上に登ったんです。 소 등 위에 탁 앉은 거예요. 象の背中の上にこう座ったんですね。 그래 개미가 이제 그 통나무 다리를 건너가려고 하면 아마 뭐 반종일은 걸릴 거예요. そのアリがその丸太の橋を渡るにはもうかなりこのもう時間がかかるんですよね。 근데 뭐 소 등에 타고 있으니까 이 저 뭐야 코끼리 등에 타고 있으니까 코끼리가 쿵쿵쿵 하면서 이제 가니까 뭐 금방 하잖아요. しかし象の背中に乗っているから象がバンガンとこう渡っていくからもうすぐに渡っていくんですよね。 코끼리가 막 몸무게가 대단하잖아요. 象の体重が本当にこう大きいんですよね。 여러분들이 아다시피 저보다 무겁잖아요. もう皆さんのご存知のように私よりも重いんですよね。 그래 이제 개미가 보니까 통나무 다리가 흔들리는 こ 거예요. のアリが見るとその丸太の橋がぐらぐらとこう揺れるんですね。 그래 이제 통나무 다리를 다 통과하고 난 뒤에 丸太の橋を全部こう渡ってから 개미가 코끼리 등에서 내리면서
하는 말이 このアリがその象の背中から降りながら言うことが、 내가 통나무 다리를 흔들었다 그러는 で 거예요. 私がこの丸太のこの橋を揺らしたと言うんです。 그 얘기를 듣고 있던 뾰루기가 배꼽을 잡고 웃었다래더라고. その話を聞いていたその虫がこのお腹を抱えながらこの笑っていたそうです。 뭐 다 이것저것 다 무시해요. とにかく全部 노미가 飲みがお腹を抱えてこの笑っていたそうです。 그러니까 코끼리가 통나무를 흔드는 거잖아요. 象がその丸太のこの橋をこう揺らしたんですよね。 개미가 뭐 어떻게 통나무를 흔들 수 この 있겠습니까? アリがどうやってその丸太のその橋を揺らすことができるで 그러니까 しょうか。 하나님이 제일 싫어하는 말이 있는데 神様が一番嫌う話があるんですけれど、 뭔지 아십니까? 何かわかりますか？ 이 예배당 누가 지은지 こ 아냐? の礼拝を誰が建てたかわかりますか？ 내가 지었다. 私が建てました。 어? 나 없으면 동경은혜교회가 되는 줄 아냐? 私がいなかったら東京運慶教会がうまくいくと思いますか？ 절대 안 된다. 絶対にできません。 어? 내가 헌금 안 하면 동경은혜가 은혜교회가 돌아갈 줄 아냐? 私が献金しなかったら東京運慶教会がこれもう回ると思いますか？ 절대 안 된다. 絶対にできません。 내가 이거 하니까 이게 되는 거야. 私がこれをしているからこれができるんだ。 나 아니면 누가 이런 걸 하겠어? 私じゃなかったら誰がこれをするんだ。 사실 말이지 하나님이 내게 도와준 게 뭐 있어? もう実際神様が私を助けてくれたものが何があるんだ。 이런 말을 하는 사람이 있다는 거예요. こういう話をする人がいるというんです。 바로 느부갓네살 왕이 그랬다는 거예요. ネブカデネザル王がそうだったということです。 야, 이 큰 바벨론은 내가 능력과 권세로 건설하여 나의 도성을 삼았다. この大きな大バビロンは私の権力によって私が建てたものではないか。 너희들은 내 위엄의 영광을 알고 あ 있느냐? なたたちは私の意向を知っていますか？ 31절. 31節。 이 말이 오히려 나 왕의 입에 있을 때에 この言葉がまだ王の口にあるうちに、 야, 내가 했어. 私がしたんだ。 이 말이 내 마음 안에 있을 그때에 この言葉がまだ王の口にあるうちに、 내 입에 그 말이 있을 때에 自分の口にそれがまだあるうちに 이제 하늘에서 소리가 들렸다는 거예요. 天から声があったというんです。 하나님이 말씀하신 거예요. 神様がおっしゃったんですね。 느부갓네살 왕아, ネブカデネザル王よ、 느부갓네살 ネブカデ 왕아. ネザル王よ。 예, 하나님. はい神様。 이 나라의 위가 내게서 떠나갔느니라. 그런 거예요. この国はあなたから取り去られた。 자, 네가 이 나라를 건설했다고 말하는데 あなたがこの国を建てたと言うけれど、 이 말이 네 입에 있을 때에 この言葉がまだあなたの口にあるときに、 이제 이 나라의 위가 내게서 떠나갔느니라. この国はあなたから取り去られた。 자, 이 나라의 영광이 너에게서 この 떠나갔느니라. 国の栄光があなたから取り去られました。 너는 더 이상 왕의 자리에 앉아 있을 수가 없구나. あなたはもうこれ以上王の座についていることはできない。 32절. 32節。 내가 사람에게서 쫓겨나서 들짐승과 함께 거하며 소처럼 풀을 먹을 것이요. あなたは人間の中から追い出され、野の獣と共に住み、 이와 같이 7대를 지나서 지극히 높으신 자가 인간 나라를 다스리시며 牛のように草を食べ、こうして7つの時があなたの上を過ぎ、ついにあなたを糸高き方が人間の国を支配し、 자기 뜻대로 그것을 누구에게든지 주시는 줄을 알기까지 이르리라 하더니 その国を御心にかなう者にお与えになることを知るようになる。 그 동시에 이 일이 나 느부갓네살에게 응함으로 この言葉は直ちにネブカデネザルの上に成就した。 내가 사람에게서 쫓겨나서 소처럼 풀을 먹으며 彼は人間の中から追い出され、牛のように草を食べ、 몸이 하늘 이슬에 젖고 その体は天の露に濡れて、 머리털이 독수리 털과 같았고 ついに彼の髪の毛はワシの羽のようになり、 손톱은 새발톱과 같았느니라. 爪は鳥の爪のようになった。 여러분, 이 말이 오히려 내 입에 있을 때에
この口がまだ王の口にあるうちに、 야, 내가 전도를 참 잘해. 私が伝道がとっても上手だ。 내가 그래도 동경은혜교회에서는 믿음이 참 좋아. 私がそれでも東京音楽教会では一番信仰がいい。 내가 교회를 안 섬기면 누가 섬기겠어? 私が教会に使えなかったら誰が使えるんだ。 나 이 바벨론을 내가 하니까 건설이 되지. このバビロン私がするから建てられるんだ。 내가 큰 권능으로 이 일을 했기 때문에 이 일이 된 거야. 私の大きな権力によってこのことができたんだ。 나 아니면 이런 일이 될 수 있을 것 같아? 私じゃなかったらこういうことができると思いますか？ 절대 안 돼. 絶対にできない。 나니까 이렇게 할 수 있었던 私だ 거야. からこのようにできたんだ。 여러분, 우리가 뭘 알아야 되느냐 하면 私たちが何を知らなければいけないかというと、 내가 이곳에 있는 것은 하나님의 은혜를 입은 거예요. 私がここにいるのは神様の恵みを受けたんです。 능력이 있기 때문에 이곳에 있는 것도 아니고 能力があるからここにいるのでもないし、 이 일을 잘하기 때문에 이곳에 있는 것도 아니고 このことが上手だからここにいるわけでもないし、 우리 교회 안에서 일어나는 일은 100% 하나님이 하시는 거예요. 私たちの教会の中で起こることは 100% 神様がされることです。 우리가 주의 일에 마음을 많이 쏟고 その私たちが主のことに心をたくさん注いで、 또 기도하고 祈って 또 하나님 앞에 은혜를 구하고 神様の前に恵みを求め 또 て 마음을 같이 해서 일을 하고 있는데 心を共にして仕事をしているけれど、 자 그렇게 했기 때문에 모든 일이 되어지는 게 そ 아니고 のようにしたから全てのことができるわけではなくて、 하나님께서 천한 사람을 들어서 왕의 자리에 앉게 하시면 그 사람 왕이 되는 거예요. 神様がその醜いものをこの立てて王にしたら王になるんです。 귀한 사람을 왕의 자리에서 끌어내리면 평민이 되는 거예요. 尊いものをこの王の座から引き下ろしたら平民になるんです。 에스더는 왕비였어요. エステルは王妃でした。 왕이 이제 잔치를 베풀고 나서 王がその祝宴を催してから 이제 술에 취한 거예요. お酒にこう酔ったんですね。 왕비의 모습이 너무 아름다워서 王妃の姿があまりにも美しくて、 많은 사람들에게 왕비를 보여주고 싶은 거예요. 多くの人々にこの王妃を見せてあげたかったんです。 옛날에는 왕의 얼굴과 왕비의 얼굴을 뭐 본 사람이 많지 않잖아요. 昔は王の顔と王妃の顔を見た人が多くないんですよ 뭐 ね。 신하들이나 왕과 왕비를 볼 수 있지. もう神家たちぐらいが王とか王妃の顔を見れるのであって、 뭐 一 일반 사람들은 보기 어렵잖아요. 般の人たちは見るのも難しいで 근데 すよね。 많은 사람들 앞에 잔치를 多 하면서 くの人々の前にこの祝宴を披露して、 왕비 와스디의 모습을 보여주고 싶은 거예요. 王妃ワシティのこの顔を見せてあげたいんです。 그래서 이제 넷이 7명을 보내서 そして宦官7人を送って 왕비를 모셔오도록 해라. 王妃をこう招いてくるように言いなさい。 왕비가 너무 아름다워서 모든 사람에게 보여주고 싶구나. 王妃がとても美しくて全ての人たちに見せてあげたい。 넷이 7명이 가서 이제 왕비를 모셔오는데 宦官7人を連れて行って王妃を招いてくるんですけれど、 폐하께서 왕비님을 부르십니다. その陛下がこの王妃をこう招待しています。 어서 채비하시고 가시죠. 早く準備をされて行きましょ 폐하께 이야기해라. う。その閣下にこう言いなさい。 바빠서 못 간다고 하여라. 忙しくて行けないと言いなさい。 아니 왕이 부르면 왕비가 가야 됩니까? 안 가야 됩니까? 王が呼んだら王妃が行かないといけませんか？行かなくてもいいですか？ 반드시 가야 되잖아요. 必ず 그죠? 行かないといけないんですよ 누구 ね。 때문에 왕비가 된 겁니까? 誰のおかげで王妃になったんですか？ 왕 때문에 왕비가 된 거잖아요. その王によって王妃になったんですよ 아, ね。 내가 부녀들을 위해서 잔치를 베풀었기 때문에 私がその自分の下の人たちのために祝宴を催したから、 너무 바빠서 못 간다고 하여라. このとても忙しくて行けないと言ってください。 왕의 명령을 거절하는 거예요. 王の命令を断るんです。 그러니까 와스디가 얼마나 교만한 줄 알겠죠? ですからワシテがどんなに高慢か分かりますよね。 왕보다 더 높은 위치에 있는 거예요. 王よりももっと高い位置にいるんです。 결국 와스디는 폐위되잖아요. 結局ワシテはもう廃位されるんですよね。 그래서 왕궁에서 쫓겨나서 そうやって王宮から追い出されて、 아줌마로 지내게 되었다 お 그러더라고요. ばさんとして過ごすようになったそうです。 여러분 교만한 것을 깨닫지 못하면
아줌마가 된다. 皆さん、高慢だということを悟れなければおばさんになる。 아저씨가 돼서 살아갈 수밖에 없는 거예요. おじさんになって生きていくしかないんです。 하루아침에 왕비가 그냥 아줌마가 되어서 비참하게 사는 거예요. 一瞬にしてその王妃がおばさんになってもう悲惨に生きるんです。 여러분, 왕비도 주변에 많은 사람에게 아마 이야기를 들었을 거예요. 王妃も周りの人たちからたくさんの話を聞いたはずです。 왕비님, 폐하께서 부르시는데 가셔야 됩니다. その王妃様、この王が呼んでいますから行かなければいけません。 에이, 안 가도 돼. 行かなくてもいいよ。 왕은 내가 꽉 잡고 王 있어. は私が握ってるんだよ。 내 손 안에 있어. 私の手の中にあるんだ。 왕은 머리지만 나는 목이야. 王はその頭だけれども私は首だ。 대가리를 움직이는 건 목이야. 頭を動かすのは首だ。 내가 목이라니까. 私が首なんだ。 안 가도 괜찮아. 行かなくても大丈夫だ。 막 주변에 있는 사람들이 이야기해줘도 듣지 않는 거예요. 周りにいる人たちが話をしてあげても聞かないんです。 분명히 주변에 있는 사람들이 왕비님 가셔야 됩니다. 周りにいる人たちが王妃行かなければいけません。 큰일 납니다. 大変なことになります。 폐하께서 부를 때 어서 차비하고 가시죠. その王が呼ぶときに早く準備していきましょ 다이조부다 그리고 안 가는 う。 거예요. 大丈夫だと言って行かないんです。 아니 나 같은 평민이 봐도 다이조바 나이요. 私のような平民が見ても大丈夫はないんですね。 그 교만한 사람은 있잖아요. 교만한 줄 몰라요. 高慢な人は高慢だということを知りません。 여러분 오늘 다니엘 4장에 나오는 느부갓네살 왕은 굉장히 교만한 거예요. ダニエルの4章にいるネブカネザル王はとっても高慢なんです。 근데 자기의 모습을 모르는 し 거예요. かし自分の姿を知らないんです。 야, 네가 지금 왕의 자리에 있는 あ 거는 なたが今王の座にいるのは 내가 너를 세운 거야. 私があなたを立てたんだ。 내가 너에게 권능을 주었고 私があなたに権威を与えて 너에게 큰 나라를 주었고 あなたに大きな国を与えて 내가 너와 함께하는 신하들을 준 거야. 私があなたと共にする臣下たちを与えたんだ。 그리고 너와 함께 전쟁에 나가는 군인들을 내가 준 거야. あなたと共に戦争に行く軍人たちを与えたんだ。 너의 실력과 능력으로 이 바벨론을 건설한 게 아니야. あなたの実力とその権威によってこのバビロンという国を建てたんじゃない。 하나님이 내가 이 바빌론을 건설한 거야. 神である私がこのバビロンを建設したんだ。 내가 너를 천한 위치에 있을 때 너를 불러서 왕을 삼고 あなたがそのみすぼらしい位置にいる時にあなたを呼んでは王にして 권력을 주고 権力を与えて 함께하는 사람을 붙여준 共に 거야. する人を与えてあげたんだ。 근데 네가 교만해졌구나. でもあなたが高慢になったんだ。 그래서 하나님이 느부갓네살 왕에게 이제 꿈을 보여준 거예요. それで神様がネブカデネザル王に夢を見せてあげたんです。 큰 나무가 자라서 大きな木が育って 하늘에까지 닿은 거예요. 꿈에 보니까. もう天にまで至ったんですね。夢に見る 가지가 と 이제 막 쭉쭉 뻗어나가니까. もう枝がもうどんどんこう広がっていくから 여러분 후지산이 참 크잖아요. 皆さん富士山が大きいですよね。 예. 여기 저 도청에서 보면 후지산 잘 보여요. 都庁から見ると富士山がよく見えるんですね。 우리 예배당 옥상에서도 보여요. 礼拝堂の屋上からも見えます。 그러니까 후지산이 크긴 크더라고요. 富士山が大きいには本当に大きいんですね。 어제 이제 미얀마 워크숍이 있어가지고 시조오카 이제 갔다 왔는데 昨日ミャンマーのワークショップがあってこの静岡に行ってきたんですけれど 후지산 그 코밑에까지 이제 갔다 왔어요. 富士山のその麓まで行ってきました。 후지산이 막 딱 이렇게 버티고 富士山が 있는데 ドーンとこう待ち構えているんですけれど 어마어마한 이 구름덩이가 있잖아요. 후지산에 걸려서 꼼짝도 못하고 있는 本 거야. 当に大きな雲が富士山に引っかかってはもう身動き取れないでいるんですね。 큰 구름덩이가 머리를 후지산에 딱 받고 공격하는데 공격이 안 되는 거야. この大きいその雲の塊がこの富士山に頭をこう続きしながら攻撃しても動かないんですよね。 후지산이 3,776m라는데 その富士山が3776メートルだと言うんですけれど 그 뭐 일본에서 제일 높잖아요. 日本でこの一番高いんですよね。 그래 가보면 진짜 산이 대단한 거예요. 行ってみると山がとってもすごいんですね。 근데 바벨론은 뭐 더 큰 거예요. でもバビロンはもっと大きいんですね。
진짜 느부갓네살 왕이 이런 말 할 만하잖아요. ネブカネザル王がもうこうやってもう言うぐらいだけのことはあるんですよね。 내가 이 큰 바벨론을 건설했다. 私がこの大バビロンを建てた。 여러분 이 말이 느부갓네살 왕의 입에 있을 때에 この言葉がまだこのネブカデネザル王の口にあるうちに 하늘에서 소리가 들려오는 거예요. 天から声が聞こえてきたんです。 왕위가 너에게서 떠나갔느니라. この国はあなたから取り去られた。 오늘부터는 아저씨로 지내도록 하여라. 今日からはおじさんで過ごしなさい。 근데 아저씨는 아저씨인데 이제 막 비참한 で 아저씨야. もおじさんはおじさんなんですけれども悲惨なおじさんなんですね。 이제 왕궁에서 쫓겨나서 백성들에게 王 짓밟히고 宮から追い出されて民たちから踏みにじられて 들짐승과 함께 살면서 野の獣と共に過ごしながら 하늘에서 내리는 이슬에 온몸이 젖고 空から降ってくるその梅雨に体がすべて浸って 풀을 뜯어먹고 이제 사는 거예요. 野の草を食べながら生きるんです。 그리고 이제 뭐 독수리 발톱처럼 이제 막 이 발톱이 자라나는 거예요. 이제 そして足の爪のようにこう爪が伸びてくるんですね。 또 머리털은 독수리 털 같이 이제 된 거예요. 髪の毛はそのワシの羽のようになったんです。 그러니까 이제 머리 깎을 시간도 없는 거야. ですから髪の毛をもう切る時間もないんです。 옛날에 왕의 자리에 있을 때는 뭐 일주일에 한 번씩 머리 탁 이렇게 깎아주고 昔王の座にいる時には1週間に1回ずつこう髪も整理してくれた 매일 り 이렇게 다듬어주고 드라이해주는 사람이 毎 있었는데 日それを管理してドライもしてくれる人がいたんですけれど 이제 쫓겨나서 들판에서 사니까 追い出されてからこの野原で過ごしては 뭐 거울도 없지 そこにはもう鏡もないし 또 빛도 없지 櫛もないし 뭐 자유롭게 머리도 감을 수 없지 自由にその髪の毛を洗うこともできないし 왕궁에서 쫓겨나서 짐승처럼 사는 거예요. 王宮から追い出されてその獣のように生きるんです。 자, 7대를 지날 때까지 너는 그렇게 살게 될 거다. 7代をその過ごすまであなたはそのように生きる。 그러니까 7대는 한 7년 정도 되는 것 같아요. 約7年ぐらいになるようです、それが。 7년 동안 막 비참하게 사는데 7年間悲惨に生きるんですけれど、 그러나 네가 다시 돌아오게 될 거다. しかしあなたが再び帰ってくるようになる。 왜냐하면 내가 명령을 なぜ 내렸다. なら私が命令を下した。 하늘에까지 닿는 이 큰 나무는 느부갓네살 너를 말한다. 天にまで届くこの木はあなたのことを話している。 그래서 이 나무를 내가 자르라 그랬다. だからこの木を私は切りなさいと言った。 너를 구비시키라고 내가 あなたを 얘기했다. 首にしなさいと私が言った。 그래야지 막 큰 나무가 있잖아. 쿵 하면서 이제 쓰러진 거예요. そうやって大きな木がドンとこう倒れたんですね。 제가 지난주 화요일 날 저 닭꼬마찌에 갔어요. 私が先週のその火曜日にタコ町に行きました。 제가 이제 톱으로 대나무를 잘랐는데 私がノコギリでその竹を切ったんですけれど、 야 대나무가 한 15m 정도 이렇게 되는 거예요. 竹が15メートルぐらいになるんですね。 그래 막 그래도 대나무는 속이 텅텅 비어 있어가 자르기는 쉽더라고요. それでも竹はこの中は空洞になっているのでこの切りやすくはあったんですけれ 내가 ど、 대나무를 탁 자르는 걸 제 아내가 보더니 竹を切るのを私の妻が見ては、 저리 비켜 내가 해볼 테니까. どいて私がやってみると言って、 참 기가 막혔지만 本当にもうあっけに取られましたけれど、 제가 존중하는 마음으로 더 줘. 私が尊重する心ではどうぞと。 이게 톱질이라는 게 방법이 있는 거예요. このノコギリもやり方があるんですよ 이게 ね。 이제 밀 때는 힘을 빼고 押す時にはこの力を抜いて、 당길 때 탁 힘을 주면 引く時にこの力をもう入れたら、 나무가 잘리면서 톱밥이 이제 막 나와요. 木が切られながらそのもう木のカスがこう出てくるんです 근데 ね。 우리 집사람 밀 때도 힘들고 땡길 때도 힘드니까 너무 힘든 거예요. 私の妻は押す時も引っ張る時も全部力入れるからとても疲れるんですね。 그래서 나는 밀 때 힘 빼고 땡길 때만 탁 샥, 샥. 그러니까 막 나무가 있잖아요. 눈에 이렇게 보여요. 잘라지는 게 눈에 이렇게 보여요. 私はもう押す時にはこの力抜いて、その引く時にシャッとこうやってずっとやるからもう切られていくのが目に見えるんです 톱이 ね。 안쪽으로 슉슉슉 들어가는 게 이제 보인단 そ 말이에요. のノコギリの刃がだんだん中に入っていくのが見えるんです 그래 ね。 이제 거의 잘라지면 대나무가 야짜짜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  하면서 툭
쿵 ど 떨어지잖아요. んどん木全部切られたらその竹がやちゃちゃといってこう倒れるんですよね。 막 쿵 하면서 まあ 떨어지는데 ドンといってこう倒れるんですけれど、 여러분 하늘까지 닿은 나무를 하나님이 잘라버리라는 거죠. その天にまでその届いたその木を神様が切ってしまいなさいというん 그럼 です。 이 나무가 쓰러질 때 この木が倒れるときに 만약 그 옆에 사람이 있었다면 한 1억 명 정도는 죽지 そ 않았겠습니까? のそばに人がいたならば約1億人ぐらいは死ななかったでしょうか。 그죠? 그래서 그랬어요, 이 나무가 땅에 이렇게 떨어졌을 때 この木が地面にこう落ちたときに 얼마나 막 큰 소리가 どん 나겠습니까? なにその大きな音がしたでしょうか。 근데 하나님이 야 그 큰 나무 잘라버려라 그랬는 しかし神様はその大きなその木を切ってしまいなさいというんです。 하늘에까지 닿으니까 天にまでそれが届いたから、 하나님이 권세를 줘서 바벨론을 이제 건설했는데 神様がその権力を与えてそのバビロンを建てたんですけれど、 하나님이 함께하는 군인들을 주고 神様が共にする軍人を与え 또 て 백성들을 주고 民たちを与えて 신하를 주셔서 그 일을 할 수 있었는데 臣下たちを与えてそれができたんですけれど、 내가 했다고 하니까 私がしたというから、 이 느부갓네살 교만하구나. このネブカデネザルは高慢なんだな。 마음을 꺾어줘야 되겠다. 心を折ってあげなければいけないんだな。 느부갓네살이 저렇게 살다가는 큰 일을 치겠구나. ネブカデネザル王がああやって過ごしていては大変なことになるな。 꿈을 꾸게 해서 夢を見させて、 이제 잘라버려라 그런 も 거예요. う切ってしまいなさいと言ったんです。 그래가지고 막 느부갓네살이 이제 이렇게 쓰러지는 そう 거예요. やって大きなネブカデネザル王がこう倒れたんですね。 나무를 잘라 쓰러뜨리되 木を切って倒してしまって、 구루터기는 남겨둬라. しかしその下の部分は残しておきなさい。 구루터기가 뭐냐면 키노 넷가부. その木の根株、 키노 넷가부는 그대로 내버려둬라. 木の根株は残しておきなさい。 구루터기는 남겨둬라. その木の根株は残しておきなさい。 이제 느부갓네살 왕이 교만한 것을 깨닫고 ネブカデネザル王が拒んだということをたどって、 자 구루터기를 남겨둔 것처럼 その根株は残しておいたように、 지극히 높으신 자가 이 일을 했다는 사실을 깨달았을 때 高き方がこれをしたということを悟ったときに、 다시 돌아오게 해줘라. またそのもう帰ってくるようにしてあげなさい。そ 그리고 은혜를 입을 수 있게 して 해줘라. 恵みを受けられるようにしてあげなさい。 그 뿌리까지 뽑아버린 게 아니고 だから根っこまで取ってしまったんじゃなくて、 구루터기는 남겨둔 거예요. その根株はこう残しておいたんです。 자 우리가 아무리 교만해도 私たちがいくら傲慢でも、 아무리 남의 말을 듣지 않아도 私たちがいくら他人の話を聞かなくても、 아무리 い 자기중심적이어도 くら自己中心的であっても、 이제 하나님의 말씀을 듣고 神様の御言葉を聞いて 교만을 인정하면 傲慢を認めたら、 자기중심적이라는 걸 인정하면 自己中心的だということを認めたら、 하나님의 말씀을 듣지 않는 그 사실을 인정하면 神様の御言葉を聞かないということを認めたら、 그 사람에게 은혜를 베풀어 줘라. その人に恵みを施してあげなさい。 다시 그 사람이 살 수 있도록 길을 열어주고 またその人が生きれるように道を開いてあげて、 권력을 주고 権力を与えて、 자녀를 주고 子を与えて、 은혜를 입도록 해주겠다는 恵 거예요. みを受けるようにしてあげるということです。 그래서 이제 이 느부갓네살 왕이 7대를 지나고 난 뒤에 そしてそのネブカデネザル王が7つの時を過ごしてから、 막 7년 동안 짐승처럼 살면서 무시도 받고 7年間獣のように生きながら無視もされたり、 제대로 음식도 못 먹고 また共に食事もできなくて、 씻지도 못하고 洗うこともできなくて、 옷은 막 너덜너덜하고 服はボロボロになって、 막 수염과 머리를 깎지 못해가지고 막 여기까지 막 머리털이 늘어지고 もうひげと髪の毛を切れなくて、もうここまで長くなって、 거의 뭐 짐승 수준이잖아요. 本当にもう獣なんですよね。 그 7년이 지나니까 でも7年が経つと、 자 34절 이제 보세요. 34節読んでみてください。 그 기한이 참해 その期間が終わると、 나 느부갓네살이 하늘을 우러러 보았더니 私ネブカデネザルは目を上げて天を見た。 내 총명이 다시 내게로 돌아온지라. すると私に理性が戻ってきた。 그럼 7년 동안 느부갓네살이 어떻게 살았다는 겁니까? 7年間ネブカデネザルがどうやって生きたということですか。
이 나를 쫓아낸 놈들 내가 가만 내버려 두지 않을 거야. 私を追い出したやつら、私が絶対もうただじゃ置かない。 내가 왕궁에서 쫓겨날 때 나한테 욕을 한 놈들, 私が王宮から追い出された時に私をもう侮辱した者、 나에게 돌을 던진 사람, 私に石を投げた者、 내가 가만 내버려 두지 않을 거야. 私がもう放っておくはずがない。 마음에 미움과 슬픔과 고통이 막 꽉 차 있는 거예요. 心の中にその憎しみ、その悲しみ、もうそれがいっぱいになっているんです。 여전히 자기를 쳐다보고 依然と自分を見つめて、 막 다른 사람에 대해 미워하고 他の人に対して憎んで、 막 어떻게든지 자기의 힘으로 회복하려고 하는 거예요. どうにかして自分の力で回復してみようとするんで 막 す。 짐승처럼 사는 자기 자신을 보니까 막 미치겠는 거예요. 獣のように生きる自分自身を見ると本当にもう狂ってしまいそうなんです。 여러분 최고의 왕의 자리에 앉아 있던 느부갓네살 왕이 ね、もう最高のその王の座に座っていたネブカデネザル王が 왕궁에서 쫓겨났으니까 王宮から追い出されたから 파니크가 된 거예요. パニックになったんですね。 그죠? 공황 장애가 왔을 거예요 이제. その本当にパニック症になったはずです。 이제 우울증도 오고 う 이제 つ病も来て、 너무 막 이제 힘드는데 本当にもう大変なんですけれど、 7대가 딱 지나면서 その7つの時が過ぎては 뭔가 이제 깨달아지기 시작을 하는 거예요. 何かを悟られ始めるんですね。 하나님 왜 그런 꿈을 꾸게 하셨지? 神様はどうしてそのような夢を見させたんだろう。 다니엘이 꿈을 해석한 그대로 되었네. ダニエルが夢を解釈した通りになったんだな。 하나님이 나에게 왕자리를 주신 거구나. 神様は私に王の座を与えたんだな。 그럼 내가 가지고 있는 것은 다 하나님에게 받은 거네. 私が持っているものは全て神様からもらったものなんだな。 그렇잖아요. そうですよね。 자, 여러분들이 가지고 있는 것 중에 하나님께 받지 않은 게 있습니까? 皆さんがその持っているものの中で神様からもらわなかったものがありますか？ 하나님이 허락지 않으면 여러분이 생명을 얻을 수 있습니까? 神様が許さなかったら皆さんが命を得ることができますか？ 없잖아요. できないですよね。 이렇게 밥 먹고 살 수 このよう 있습니까? にご飯を食べて過ごせますか？ 없잖아요. できないですよね。 그죠? 그러니까 느부갓네살 왕이 7대가 딱 で 지나면서 すからネブカデネザル王が7つの時が過ぎてから 깨달음이 온 거예요. 悟りが来たんです。 이제 한 구절만 이제 읽어보겠습니다. もう一つだけまた読んでみます。 27절. 27節。 이제 다니엘이 꿈 해석을 해주고 난 뒤에 ダニエルがこの夢を解釈してあげてから 느부갓네살 왕이 어떻게 살아야 되는지를 가르쳐 줬어요. ネブカデネザル王がどう生きなければいけないか教えてあげました。 자, 27절. 27節。 그런즉 왕이여 나의 가난한 것을 받으시고 공의를 행함으로 죄를 속하고 가난한 자를 긍휼히 여김으로 죄악을 속하소서. 그리하시면 왕의 평안함이 혹시 장구하리이다. それゆえ王様は私の勧告を快く受け入れて正しい行いによってあなたの罪を除き貧しい者を憐れんであなたの咎を除いてください。そうすればあなたの繁栄は長く続くでしょ 왕이여 나의 꿈 해석을 그대로 받아들이십시오. う。王よ私の夢の解釈をそのまま受け入れてください。 지금부터 공의를 행하고 죄를 사함 받으셔야 됩니다. これから正しい行いによってあなたの罪を取り除かなければいけません。 가난한 자를 불쌍히 여겨야 됩니다. 貧しい者を憐れまなければいけません。 자, 이 얘기를 분명히 こ 들었는데 の話を確かに聞いたんですけ 자, れど、 이런 일이 안 일어날 수 こ 있었는데 ういうことが起きないことができたんですけれど、 다니엘이 교제해주는 얘기를 받아들이지 않은 거예요. ダニエルが交わりしてあげる話を受け入れないです。 다니엘은 꿈 해석만 해주는 게 아니고 ダニエルは夢の解釈だけするんじゃなくて、 이제 꿈대로 앞으로 이제 일어나는데 夢の通りにこれから起こるんですけれど、 이제 그걸 해결할 수 있는 길을 가르쳐 줬잖아요. これを解決できる道を教えてあげたんですよ 근데 ね。 그걸 듣지 않은 거예요. しかしそれを聞かなかった。 하나님이 하마나 들을까 이제 기다려 줬는데 その神様がこの、いつ聞くかこれを待ってあげたんですけれど、 1년을 기다려 준 거예요. 1年を待ってあげたんです。 참 하나님이 인내심이 강하잖아요. 神様が本当に忍耐深い方です 야, よね。 내가 너를 잘라버릴 거야. 私はあなたを切ってしまう。 왕궁에서 내쫓을 거야. 王宮から追い出す。 야, 이 바벨론 네가 건설한 거 こ 아니야. のバビロンあなたは建設したものではない。 내가 너에게 권능을 주었고 私はあなたに権威を与えて、 너에게 권력을 주었기 때문에 あなたに権力を与えたから、 나로 말미암아 이 바벨론을 얻게 된 거야. 私によってこのバビロンを得るようになったんだ。 다니엘의 말을 들어. ダニエルの言葉を聞きなさい。 그게 하나님 마음이었어요. それが神様の心でした。
근데 1년 동안 기다려줬는데 1年間待ってあげたんですけれど、 느부갓네살 왕이 듣지 않는 ネ 거예요. ブカデネザル王が聞かないんです。 아니 꿈을 꾸고 난 뒤에도 교만하고 相変わらず夢を見てからも高慢で、 꿈의 해석을 듣고 난 뒤에도 여전히 교만한 마음을 버리지 않는 夢 거예요. の解釈を聞いてからも高慢な心を捨てないんです。 자, 1년이 딱 지났을 때 1年が過ぎた時に、 지붕 위에 올라가가지고 얘기하잖아요. 屋根の上に登って話をするんで 야, す 이 よね。 큰 바벨론은 내가 건설한 こ 거다. の大きなバビロンを私は建設したんだ。 이 말이 오히려 나 왕의 입에 있을 때 この言葉がまだその口にある時に、 하나님의 말씀이 들려온 거예요. 神の声が聞こえたんです。 이 나라의 위가 너에게서 떠났다. この国はあなたから取り去られた。 너는 사람들에게 쫓겨나서 あなたは人間の中から追い出されて、 들짐승과 함께 거하며 소처럼 풀을 먹게 될 ど 거다. の獣と共に住み、牛のように草を食べるようになる。 7대를 그렇게 산 거예요. 7つの時をそのように過ごしたんです。 7년이라는 긴 시간이 지난 뒤에 7年という長い時間が経ってから、 이제 고개를 들어서 하나님을 쳐다본 거예요. その顔を上げて神様を見上げたんです。 하나님 말씀이 맞습니다. 神様の言葉が正しいで 이거 す。 내가 한 거 아니고 하나님이 하신 これ 거네요. を私がしたんじゃなくて神様がされたんですね。 하나님 날 세워주신 거네요. 神様は私を立ててくださったんですね。 하나님의 영광을 찬양합니다. 神の栄光を称えます。 하나님을 존경합니다. 神を尊敬します。 하나님이 나를 사랑하신 걸 이제는 알게 됐습니다. 神様は私を愛されたことを今は分かるようになりました。 이제 그 사실을 발견하고 하늘을 쳐다봤을 때 その事実を発見して天を仰ぎ見たときに、 하나님이 느부갓네살 왕에게 총명을 주는 거예요. 神様がネブカデネザル王にその理性を戻してあげたんです。 36절 36節。 그 동시에 내 총명이 내게로 돌아왔고 私が理性を取り戻したとき、 또 내 나라 영광에 대하여도 내 위엄과 광명이 내게로 돌아왔고 私の王国の栄光のために私の意向も輝きも私に戻ってきた。 나의 모사들과 간원들이 내게 조회하니 私の顧問も貴人たちも私を迎えたので、 내가 내 나라에서 다시 세움을 입고 또 지극한 위세가 내게 더하였느니라. 私は王位を確立し、以前にも増して王位にあるものとなった。 세상에서는 이런 일이 일어나면 왕이 어떻게 하겠습니까? この世の中ではこういうことが起きたら王をどうしますか？ 나를 내쫓았던 사람들 다 잡아내가지고 다 죽일 거 아니에요. 自 그죠? 分を追い出した者をみんな連れてきて殺してしまうはずですよね。 이 배신자 그러면서 다 이제 죽일 거예요. 裏切り者と言ってみんな殺してしまうはず 근데 です。 느부갓네살 왕이 하나님을 딱 인정하고 し 나니까 かしネブカデネザル王が神様を認めてからは、 이건 저 사람들이 그런 게 아니고 これはあの人たちがそうしたんじゃなくて、 하나님이 나에게 이렇게 하신 거예요. 神様が私にこうされたんだ。 그래서 그들을 다 받아주는 거예요. その人たちをみんな受け入れてあげるんです。 아, 하나님의 나라는 영원한 나라구나. 神の国は永遠の国なんだな。 하나님이 아무것도 아닌 나를 들어서 왕을 삼으셨구나. 神様が何でもない私をもう立たせては王にしたんだ 자, な。 다니엘서 4장을 읽으면서 ダニエルの4章を見ながら、 여러분들이 반드시 알아야 되는 것은 皆さんが必ず知らなければいけないことは、 인간은 인간일 뿐이다. 人間は人間に過ぎないです。 하나님은 역시 하나님이시다. 神様はやはり神です。 그걸 알아야 되는 そ 거예요. れを知らなければいけないんです。 하나님이 아니라면 神様でなければ、 우리가 어떻게 이 세상에 태어날 수 있습니까? 私たちがどうやってこの世に生まれることができますか？ 우리가 하나님이 아니라면 어떻게 구원받을 수 있습니까? 私たちが神でなければどうやって救われることができますか？ 이 동경은혜교회에 앉아 있다는 이게 놀라운 행복이에요. 東京芸教会に座っているということが大きな幸せなんです。 내가 어려움을 겪을 때, 私が苦しみを受けた 내가 時に、 문제를 만났을 私が問 때, 題にあった時に、 내가 믿고 의지할 하나님이 있지 않습니까? 私たちが信じて頼る神様がいるではないですか？ 그분에게 기도하면 기도를 その 들어주시고, 方に祈れば聞いてくださって、 내가 어려울 때 교제해주는 형제자매들이 있고, 私が苦しい時に聞いてくれる兄弟姉妹がいて、 자유롭게 하나님의 말씀을 들을 수 있고, 自由にその御言葉を聞けて、 내가 악을 행했다고 하나님이 바로 심판하는 게 아니고, 私が悪を行ったからといって神様がすぐに裁くのではなくて、 하나님이 꿈으로 보여주시고, 神様が夢で見せてくださって、 말씀해 주시고, 話をしてくださって、 교제해 주시고, 交わりしてくださって、 꿈으로 해석해 주시면서 夢で解釈してくださって、 내 마음을 돌이킬 수 있는
기회를 주잖아요. 私の心を立ち返らせることができる機会をくださるんですよ 누가 내 ね。 옆에서 너 참 교만하다 그러면 誰かがそばであなた本当に困んだと言 아 ったら 나도 그런 걸 느끼고 있었어. 私もそういうのを感じていました。 내가 눈이 어두워서 잘 모르겠는데 私が目が暗くてよくわからないけれど 좀 자세히 얘기해 주면 좋겠어. 少し詳しく話をしてく 내가 だ 네가 さい。 하는 얘기 받아들일게. 私があなたがする話を受け入れ 그리고 ます。 내가 마음을 낮출게. 私が心を低くします。 날 위해서 좀 기도해 줘. 私のためにお祈りしてくだ 맞아, さい。 네 말대로 나는 내 주장만 해. そうだ、私はあなたが言った通りに私の主張だけしています。 남의 얘기를 잘 안 듣는 나쁜 버릇을 가지고 있어. 他人の話をよく聞かない悪い癖を持ってい 근데 る。 내가 이걸 고치려고 하는데도 잘 안 돼. 私はこれを直そうとするけれどもよくできない 어떻게 。 하면 좋겠어? どうしたらいい？ 나 좀 도와줘. 私を少し助けてください 그럼 。 다른 사람의 이야기를 들을 때 他人の話を聞くときに、 하나님의 말씀을 들을 때 神様の御言葉を聞くときに、 소노도리 데스 그러면서 시인해야 そ 된다. の通りですと言って、その善人しなければいけないということです。 제닝 善人。 시인해야 돼요. 善人しないといけないんです。 그리고 인정해야 돼요. そして認めなければいけ 내가 ないん 그런 です。 사람이 맞습니다. 私がそういう人が正しいです。 근데 시인하고 인정하면서 그 사람의 변화가 시작되는 거예요. 善人して認めることによってその人の変化が始まるんです。 이제 7대를 지나면서 7つの時が過ぎてから、 느부갓네살 왕이 ネブカデネザル王が 하나님의 말을 그대로 받아들인 거예요. 神様の言葉をそのまま受け入れたんです。 꿈의 해석을 그대로 받아들였을 夢の 때 解釈をそのまま受け入れた時に、 이제 다시 은혜를 입게 되고 再びその恵みを受けるようになって、 왕궁으로 돌아와서 王宮に帰ってきて、 이제 나라를 다스리게 되는 거죠. 国を治めるようになるんです。 느부갓네살 왕이 구원받았어요. ネブカデネザル王が救われました。 하나님을 믿게 된 거예요. 神様を信じるようになったんです。 그래서 온 na라에 そして全ての国に 하나님을 믿으라고 했겠지요. 神様を信じなさいと言ったはずですよね。 너희들이 지금 살아있는 거, あなた方が今生きているこ 밥 と、 먹고 사는 거, ご飯を食べて生きていること、 평안하게 사는 거 安らかに生きていること、 하나님이 주신 거야. 神様がくださったんだよ。 하나님을 믿어. 神様を信じなさい。 하나님을 의지해. 神様を頼りなさい。 여러분 그런 믿음을 가지십시오. そのような信仰を持ってください。 네, 다니엘서 4장에 기록된 말씀처럼 ダニエルの4章に記録された御言葉 아 のように、 이거 나에게 하시는 말씀이구나 これは私にされた話なんだな 하면서 인정하고 と言って認めて、 시인해 보십시오. 善人してみてください。 그러면 여러분들의 인생에 평안이 오게 될 そ 거고 うすれば皆さんの人生に安らぎが来るはずですし、 지혜를 얻게 될 거고 知恵を得るようになります。 하나님이 여러분들이 하는 모든 일을 축복해 주실 겁니다. 神様が皆さんがするすべてを祝福してくださるはず 우리는 です。 흙으로 빚어진 그냥 인간일 뿐이에요. 私たちは塵で作られた人間に過ぎないんで 그러니까 す。 우리에게 능력이 있는 게 아니고 私たちに能力があるんじゃなくて、 하나님에게 능력이 있고 神様に能力があって、 하나님에게 구원이 있고 神様に救いがあって、 하나님에게 행복이 있는 거예요. 神様に幸せがあるんで 그래서 す。 그분을 믿어서 その方を信じて、 그분에게 받아서 사는 거예요. その方からもらって生きるんです。 그런 은혜를 입으시길 바라겠습니다. そのような恵みを受けることを願います。 예, 말씀은 여기서 御言 마치겠습니다. 葉はここまでにします。 기도드리겠습니다. お祈りします。 살아계신 주님 감사합니다. 生きている主に感謝いたします。 최근에 이게 몸이 좋지 않아 입원한 분들이 이렇게 계신데 最近体が良くなくて入院された方がいます。 요엘이가 인플루엔자에 걸려 이렇게 입원하고 있는데 ヨエルがインフルエンザにかかってこの入院しています。 이렇게 항상 이렇게 건강하게 이끌어 주시기를 바라고 いつも健康に導いてください。 또 이승영 자매님이 이렇게 뇌출혈로 쓰러지셨는데 イスギョ姉妹がまた脳出血で倒れました。 주님께서 은혜를 베풀어 주셔서 主が恵みを施してくださって、 내가 너의 사사들을 전과 같이 私があなたの獅子たちを以前のように、 내가 너의 모사들을 본래와 같이 회복할 거라고 이사야 1장 26절에 말씀하고 있는 것처럼 その勤める者たちを回復させるとそのイザヤ書に書いてあるように、 자매님에게 건강을 주시기를 바라고 その姉妹にこの健康をくださることを願います。 올 한해 사랑하는 주님께서 형제 자매들 건강을 지켜주시고 今年1年、主が兄弟姉妹たちの健康を守ってくださって、 평안한 마음으로 직장에서 일하고 安らかな心で職場で働き、 또 은혜를 입을 수 있도록 도와주시길 바랍니다. また恵みを受けられるように助けてください。
어떤 지체는 물질 문제 때문에 어려움이 있고 ある人はそのお金のことで問題があったり、 또 자녀 때문에 어려움이 있고 また子供のことで問題があったり、 부모님 때문에 어려움이 있고 親のことで問題があったり、 직장 생활에 어려움을 가진 분들이 있는데 職場の生活でも苦しみを持っている方がいますが、 사랑하는 주님께서 말씀으로 평안을 주시고 愛する主が御言葉によって安らぎをくださって、 무슨 일을 만나든지 넘어갈 수 있도록 도와주시고 どんなことに出会っても超えていけるように助けてください。 넉넉히 이기게 하시는 하나님을 믿게 하시기를 바랍니다. 圧倒的な勝利者にされる神様を信じることを願います。 이번 한 주 동안도 재앙에서 지켜주시고 今週1週間も災いから守ってくださって、 하나님의 은혜를 입을 수 있도록 도와주시기 바랍니다. 神様の恵みを受けられるように助けてください。 예수님 이름으로 기도했습니다. イエスの皆によってお祈りしました。 아멘.